ރާއްޖޭގެ މި ހުރިހާ އަޑެއް. މިވެރިންނަށް ނޫނީ އޯޑިއަންސަށް އަޅުވާލާ ބައިންދާ. ޓައިމް އައުޓަށް އެރީމަ އަޅުވާނެ. އެ އެ ކޮބައިތޯ؟